বকাস is a পাওয়ার, ধুকাবাজি একটা শক্তি। ধুকাবাজ মানুষ মানষে সকলে ডরায়। আসসালামু আলাইকুম। কতখান দূরিয়া গুলে কয়, "আমরা গ্রামে বড় শয়তান অগু।" বুলে, "তুই নু সালাম দিলি?" বুলে, "ডরাইয়া দিছি বেটা, কুনটাত নিয়া হারাই দিব।" আল্লাহ। ঠিক না? আমরার দেশো তো নবীর প্রেমের জ্বালা খুব বেশি। কয়, "নূর নবীজির প্রেমের জ্বালা সইতে পারি না, ছেড়ে দে নৌকাবাজি, যাব মদিনা।" কুলাউড়া এদিন কইলাম বুলে, "তুই যে প্রেমের জ্বালা উঠলো মদিনার, নৌকা ছাড়িয়া কুলাউড়া তাই কদিনে যাইতে হবে, প্রেমের জ্বালা উঠছে।" ঠিক না, ঠিক না? কত নমুনা বার অইছে। কালকু পরুদিন মৌলভীবাজার পুলিশ লাইন থাকি আইতেছি, ওবায় কাজির বাজার, আর ওয়াজো তো দেখি গজল কইরা, "প্রেম শিখাইয়া গো নবীজি কুথায় লুকাইলায়?" নবী লুকাই গেছে, গা বাউঠার ঘরর বাউঠা। কিতা কয় হুনো। বড় বড় বালুচর দেখতে লাগে সাদা, মাঝে মাঝে ঝিলিক মারে জ্বালার উপরে জ্বালা। ঠিক না, ঠিক না? ফুল ফুটে বাগানে, প্রেম হয় গোপনে। প্রেম কিলা হয়? ইটা বুঝে বেশি। ফুল ফুটে বাগানে, প্রেম হয় গোপনে। কুরআন মানো জীবনে, বেহেশত পাবে মরণে। ঠিক না, ঠিক না? আচ্ছা, কুরআন পড়তো কিতা? বস্তা তলে উবা দৌড়। উবাইয়া সেনাই সেনাইয়া বাড়িত আয়। আলিফ বা তার নাই রে মান, ABCD-র কইছে মান। মাখন ফুলা চায় না এখন কেরাসিন আর পিয়াইজর দাম। চলো। লক্ষ্য করো। সন্দুক বাসি বাসি যার। উফতা যার। ও সুবহানাল্লাহ। মুসা নবীর এক বইন, তানর মেয়ে তাইন কইরা, "গো মা।" কিতা কইছইন? কুরআনো আল্লায় খুলছইন। قالت لأخته قصيه فبصرت به عن جنب وهم لا يشعرون. মাগো, তুমি নদীর কিনারে কিনারে যাও, আমার কইলজার টুকরা মুসারে সন্দুকো বাসাইয়া দিছি, আমার কইলজা ফাটি যার। কুন দিকে সন্দুক যায় তুমি দেখবায়, কিন্তু বেশি বেশি সন্দুকেদি চাইও না। বেশি বেশি চাইলে মানষে টার্গেট করবো, তুমি ইটারে চেক দেও। চুপচাপ যাইবায় গো মাই, আইবায়, মাঝে মাঝে সন্দুকেদি চাইবায়। চুপে চুপে আইও যাইও, কেউ যেন জানে না। চুপে চুপে আইও যাইও, কেউ যেন জানে না। নদীর কিনারে কিনারে যাইন, আর সন্দুক গিয়া লাগিছে ফেরাউনের রাজকীয় ঘাটো। গুরিয়া জাগাত। ফেরাউনে তার রাজমহল থাকি চাইয়া দেখে, তার নদীর ঘাটো তার সন্দুক ঝিলমিল ঝিলমিল করে। আসিয়ারে কয়, "আসিয়া চলো।" আসিয়ার লগে লড়ে না বেশি, ফেইল মারছে তো। বেশি লড়ে না। চলো সন্দুক আনতাম রাজমহলো। ফেরাউনের মনে ডাউটেড, সন্দেহ, যে অউ সন্দুকর পিঠে হউ ফুয়া যেগুর আমার জ্বালা ছুটাইবো, হউ ফুয়াগু। নদীর ঘাটো যাওয়ার একটু আগেউ ফেরাউনে উঠতে মারছে দৌড়। কয়, আসিয়া যাইতে যাইতে তো খুলিয়া বাচ্চাগু মারিলে। গেউ যেসে মো টাচ করতে চাইছে সন্দুকো, ফের ফের দেখিয়া সন্দুক গেছেগি গাঙ্গের মাঝে, সাগরর। ফেরাউনে কয়, "আসিয়া গো, ই সন্দুকে দেখি আমারে চিনে।" আসিয়া কন, "তোরে চিনার দরকার, তুই অইলে মিশরের বড় গুন্ডা, আর গুন্ডাইন্তরে হকলেউ চিনে।" আসিয়া কন, "দেখি হরো তুমি, আমি দেখি।" হজরত আসিয়া বিসমিল্লাহ কইয়া মিস কল মারছইন। ফের ফের দেখিয়া সন্দুক আসিয়ার আতো আইছে। ও সুবহান। অনে ফেরাউনে চায় সন্দুক খুলতো। ফেরাউনের নাকের ফুলিদি বড় বড় বকরি হামাই দিব, অত মোটা ফান্ডা। ইটা তো তুলাইতো পারে না, কে লাগাইছইন? কালা কালা সরকার বিশি এতই যে ডাঙ্গর, বালা বালা মগজ এতে লাগাইছে টক্কর। ঠিক না, ঠিক না? অনে ফেরাউন টানতে টানতে দতা উঠি গেছে। পাওয়ারলেস। ও কতখান দূর গিয়া খালি উইতা করের। আর হজরত আসিয়া বিসমিল্লাহ কইয়া আঙ্গুল দিয়া পের করি ডালা উঠি গেছে। ডালা উঠলে দেখইন এক বাইচ্চা আসিয়ার বায় চাইয়া মুচকি মুচকি আসি, আর অত সুন্দর বাইচ্চা, চতুর্দিকে ফোকাস ছড়াইয়া পড়ছে। হজরত আসিয়া ডাক দিছইন ফেরাউনরে। قالت امرأة فرعون قرة عين لي ولك. ও ফেরাউন, আমার কইলজা গুর্দা ঠান্ডা, কত সুন্দর বাইচ্চা রে। لا تقتلوه, মারিস না রে ফেরাউন, মিশরে লাখ লাখ ফুয়াইন মারছস। এগু থাকলে কুন্তা অইতো নায়, নাইলে ফালছে ফালি দিমুনে। ফেরাউনের কথা হুনিয়া, ফেরাউন আসিয়ার কথা হুনিয়া, হে 100 বাই 100 শিওর, হউয়া। এগু আমার জ্বালা ছুটাইবো। হন থাকি মারছে উঠটা দৌড়, বাইচ্চা মারিলিতো। আল্লায় কইন, ফেরাউন যখন আমার মুসারে দেখতোয়, وألقيت محبة مني, আমার পক্ষ থাকি মুসা নবীর মহব্বত এক গেলেন ফেরাউনের বডিত ছাড়ছি। সন্দুকো আইয়া দেখিয়া কয়, "গো আসিয়া, ই বাইচ্চা যুদি কেউ মারে, তে আমিও মরি যিমু। চলো লইয়া যাইতাম গি রাজমহলো।" হজরত আসিয়ায় লইছইন কুরো আর শাড়ির আঁচল দি মুখ গুছইন, আর মুসা আলাইহিস সালাম ঠাটা আসি ফালাইছইন। আসিয়ায় আসইন, ফেরাউন তো আগে আগে। রাজমহলো আইনা ফেরাউনে, আসিয়া, তুমি আমার বাইচ্চাগু লইয়া অনো থাকো, করিও না, তার বাইচ্চা নি। মুগা বেইমানের ঘরো বেইমান। জুসে কিন্তু হুসে নাই, বাইঙ্গন সারবিল কি বুঝা দায়। ঠিক না, ঠিক না? ফেরাউনে বারইয়া ডাকে, "ওগো মিশরের বেটিন, তুমরার অনেক বেটিন্তর ফুয়াইন মারছি, বাইচ্চা মারছি, আমার বাইচ্চাগুরে দুধ খাবাও।" বেটিন দৌড়িয়া আইতা, তারা বাইচ্চা মারছে করে, ফেরাউনের বাইচ্চারে দুধ খাবাইলে বেতন তো পাইবো, সরকারি স্যালারি। নে আল্লার পক্ষ থাকি 144 লাগাইল, 144 অউ আয়াতো, وحرمنا عليه المراضع من قبل। ও মুসা, তুমার মায়ের দুধের আগে মিশরের সম্পূর্ণ মহিলার দুধ তুমার লাগি হারাম। কেউর দুধ খাইন না। মুসা নবীর বলছে নদীর পারো, তাইনও ফেরাউনের বাড়িত আইছইন। বাইর বাদি খালি চাইন, কুন্তা তো কইতা না, কি জানি বেড়া লাগি যায়। আস্তা উঠা কইলছইন, কে কওয়াইছইন? قالت هل أدلكم على أهل بيت يكفلونه لكم وهم له ناصحون। কিতা? মুসা নবীর বইন, দেখতাম নি একবার বেটি দুধ খাবার। বলে, দেখতে কিতা বেটি, জানা তালে লইয়া বাইচ্চাগু মরি যিবো গি হো। চউখেদি পানি আর বাবা উঠার, করো বা উঠার। মুসা নবীর বইন দৌড়িয়া গেছইন বাড়ি গিয়া কইন, আম্মা, যে আমরার ভাইরে ফেরাউনে বাড়িত তুলছে, রাজকীয় বিছনাত, তুমারে নিতাম আইছে। বলে, তুই আমার ফুয়া কইছস না? তা বলে, ইতা কইছি না। যেই বাইচ্চার খবর পাইছইন, চউখেদি জারজারাইয়া পানি চুষের, মুখে দিয়া আসি। শাড়ির আঁচল দি মুখ গুরি গুরি, ফুসি ফুসি ফেরাউনের বাড়িত গিয়া উঠছইন। গিয়া কইন, কিতার লাগি ডাকছো? বলে, ওগু বাইচ্চা আমারে ডরাইয়া ফালাইছে পানিত সাগরো, কেউর দুধ খার না, বাইচ্চাগু সুন্দর সুন্দর। দেখো যাই তুমার দুধ খায়নি। কেন, আমার তো হুরুতাও নাই, দুধ খাইতো কই থাকি? আছে না নাই? লেবেলিং দিছইন, লেবেলিং। ফেরাউনে কয়, দেখো বেটি, চেষ্টা করিয়া। যেই কুরো লইছইন। মুসা আলাইহিস সালাম তানর মায়ের বায় চাইয়া ঠাটা আসি ফালাইছইন, বইচ মাইয়া, জৈত মাইয়া ঠাটা। আর হজরত আসি, তানর মায়ও আসি। আর আল্লাহ আরশে আজিমো ফিরিস্তার পার্টি লইয়া হনো আসি। তলে উপরে আসি। যেই দিছইন দুধ খাইছইন, পেট পুরিয়া। ফেরাউনে কয়, "কিতা গো মাই?" বলে, "ককটান দিছে।" বলে, "তুমার দুধ খাইবো। তুমি প্রতিদিন আমার বাইচ্চাগুরে দুধ খাবাইয়া তুমারে মিশরের 1 টেকা, 1 দিরহম, মাসে কত? 30।" মুসা নবীর মায় আসইন, "আল্লাহ, তুমি সর্বশক্তিমান। বাইচ্চা পালমু, আমার বেতনও পাইমু সরকারি। রিজেকের মালিক কে? আল্লাহ।" দুধ খাবাইন, বেতন পাইন, দুধ খাবাইন, বেতন পাইন। নবী তো সুন্দর, একটু বড় অইগেছইন। ফেরাউনের মন্ত্রী অকলে কুরো লইন। এগুর বাদে আরগু কুরো লইন প্রতিদিন রাজমহলো, অ্যাসেম্বলি হলো। ফেরাউনে দেখিয়া কয়, "আমার কুরো দেও।" তারা কয়, "মন্ত্রী, তুই শয়তান, তুই বাবু মারি দিবে হুরুতারে, উড়িলিমু তোরে, ইতা করিস না।" হে কইলো, "না, মাননীয় speaker, I am not touch the boy, আমি টাচ করব না।" বলে, "দেখিস, টাচ করবে।" যেই কুরো লইছে, ফেরাউনের দাড়ি অতখান লম্বা। তে হুরুতা যখন নানা বা দাদার কুরো উঠে দাঁড়িয়ে থাকে না নি, ওই সময় জিব্রাইল আলাইহিস সালাম আইছইন, "আসসালামু আলাইকুম।" মুসা আলাইহিস সালাম বলে, "কিতা?" বলে, "আল্লায় পাঠাইছইন, একটা প্যাকেট দিছইন।" বলে, "প্যাকেট কিতা?"